ఆది పరశక్తి అవతారమూర్తి వెయ్యగల్ల తల్లి శ్రీ రేణుక ఎల్లమ్మనమ్మ భూమాత తల్లి భూలోకమాత వెయ్యి కల్లా తల్లివమ్మ జన్మనిచ్చిన అమ్మవమ్మ జగజ్జనని జగన్మాత భూగర్భము నుండి పుట్టిన తల్లిని భూమాత కన్న బిడ్డను భూగర్భము నుండి పుట్టల నుండి పువ్వుల నుండి పాప రూపముల జన్మించిన కన్న తల్లిని శ్రీ రేణుక ఎల్లమ్మ తల్లి అమ్మవారు అంటారమ్మ భూమాత తల్లి అమ్మ భూమాత తల్లి భూలోకముల శ్రీ రేణుక ఎల్లమ్మను అమ్మ నాకు కష్టాలున్నాయి బాధలున్నాయి వనవాసం ఉన్నది శోకం ఉన్నది నా కన్న తల్లి ఏనాడు నేను బాగున్నానమ్మా ఏనాడు నేను సంతోషపడలేదు కోరుకున్న కోరికొక్కటైనా సంతోషంగా ఉన్నట్టు నాకు అనిపిస్తలేదు దేవలోకం నుండే దేవాన దేవుళ్ళారా మన అందరికి జన్మనిచ్చిన అమ్మ భూలోకముల మనిషి అవతారముల జన్మించి ఉన్న జగన్మాత ఇంటి లోపల 7 తందరి నాటి ఎల్లమ్మనున్న ఎలవేపు దేవతనున్న బంగారి పుట్టలల్ల కొడువు తీరిన ఆదిశక్తిని అమ్మవారిని అమ్మ భూమాత తల్లి నీ ఇంటి లోపల నీ బిడ్డలాగా ఎలా అంటే నరమానవులకు వాళ్ళ బిడ్డల కొడుకులు ఉన్నట్టుగా భూమాత ఇంటి లోపల 16 సంవత్సరాల వయసు నుండి 18 సంవత్సరాల వయసు నిండిన ఆడపిల్లలు కళ్యాణానికి ఎలానైతే ముస్తాబైతారో గట్ల అమ్మ ఇంటి లోపల అమ్మవారిని కళ్యాణం కోసం ఎదురు చూస్తారా అమ్మ భూమాత తల్లి ఇంటి లోపల ఈ స్థానం లోపల బంగారి రేణుక ఎల్లమ్మ తల్లికి బంగారి విగ్రహాలతోటి కళ్యాణమైతే జరిగేది ఉన్నది ఆనాటి రోజున కైలాసంలో కళ్యాణమైన లోకాల ఈశ్వరుడు లగ్నమే చేసిండు నాగవెల్లి ఆగిపోయినమ్మ మాయల కర్తవ్యుడైతే పగబట్టి నన్ను 7 ఇంద్రాల బోనాన్ని ఎంగిలి చేసి యాగం చేసినమ్మ గట్ల చెయ్యబట్టే 24 ఏళ్ళ వనవాసం వచ్చే కన్న కొడుకు పరశురాముడు పెట్టిన కష్టాలలో నుండి గట్టెక్కాలంటే 33 కోట్ల దేవాన దేవుళ్ళు సేరదీయరాయే ఆదరించరాయే బిడ్డ కష్టాన్ని తెలుసుకోకపోయి ఆనాటి రోజున కన్న తల్లి భూమాత భూగర్భం నుండి కన్ను తెరిచి చూసే నా కన్న బిడ్డ ఎల్లమ్మకు కష్టమున్నది పగబట్టిన పరశురాముడు కన్న తండ్రి జాడ చెప్పమని వేదన మొదలైన ఎల్లమ్మ తల్లిని సేరదీసిన గురుతులున్నాయమ్మ భూమాత తల్లి అందుకేనమ్మ రాజన్న గుళ్ళల్లా అడుగు పెట్టినాడు వేములవాడ లోపల రేణుక ఎల్లమ్మ అమ్మవారి గుడిలా మా కన్న తల్లి అడుగు పెట్టినప్పుడు రేణుక మెడల ఉండే గవ్వల దండల సత్యాలను నేను చూపించిన ఎల్లమ్మను అందుకేనమ్మా భూమాత తల్లి నువ్వు నా ఇస్తావు లోపల నాకు 7 యంత్రాల బోనము కావాలి లగ్నము కావాలి నాగవెల్లి కావాలి అలాంటి కళ్యాణానికి దేవలోకం నుండి దేవతలు దిగి రావాలి దేవుళ్ళు రావాలి సత్యంగా లగ్నం నాగవెల్లి జరిగినప్పుడే నేను ఆనందపడే ఎల్లమ్మనమ్మ నీ సిన్ని ముద్దుల బిడ్డనమ్మ